使い用交通カード発売機です。到着駅を選択してください。発売する人数を選択し、現金を入れてください。1枚。원하시는 서비스를 선택하십시오. 이 열차는 서울역행 일반 열차입니다. 거랑 그 핸드폰이랑 보는 거랑. 네. 이거 잠시만요. 27일부터 하니까 이걸 또 가지고.
먼저 행사 안내드립니다. 지금 롯데마트에서는 동원 등성 3종이 2개 이상 그릇을 선언 할인하고 있으며 햄버거 가을맞이 우리집 세단장 찰스, 삼성 비스포크 큐커, 삼성 75인치 TV, 라센의 식사권 등 엄청난 경품이 준비되어 있는 이벤트 소개드립니다. 룸바이홈 등 롯데마트 롯데마트 고앱 이벤트 경품을 드릴 예정이니 많은 관심 부탁드립니다. 감사합니다. 또 있나 봤더니 없네.